আল্লাহ, এটা ওটা তোমার যা করলো। ওই, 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 ওই। এই, চাইলে কিতা, ওগুরে ধর। ও আল্লাহ, আমারে বাঁচাও। এই, ধর, ধর, ধর। কিতা অইলো, দূরই কেনে, কান্দাতাও? অয়, অয়, আইরাম, আইরাম। আইছি। কইতাম নি? কইতাম নি? তুমি যে, বিলকিস, মনে মনে যে তুমি আমারে এত ভালা পাও, ইখান আমি জানতাম না। ইলা দূরই থাকলে জানবায় কিলাখান, জানতে তো কান্দা দেওয়া লাগবো। অয়, অয়, ইখান অবশ্য আমার দোষ, কিন্তু এবো মোর বিশ্বাস অর না, মুই যে তুমার কান্দাত নানি বইয়া মাতরাম, বিশ্বাস অর না। বিশ্বাস অইতো না কেনে? অনে তুমার কান্দাত আছি আমি। ও বিলকিস, বিলকিস গো। কিতা অইছে? ও বিলকিস। কিতা অইছে? আমারে যেমন কারেন্টে শর্ট মারলো। আমি তো। হ্যাঁ? আমি। তুমি নি? ও বিলকিস, বিলকিস গো, অত সুখ আমার কপালো সইবো নি? চেষ্টা করলে দোষ কিতা? অয়, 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 বিলকিস, চেষ্টা করবো, চেষ্টা করবো। ওই, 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 ওই। গোলামের বাচ্চা, আয়, তোর ভালোবাসার গুষ্টি কিরে, তোর আজকে ধরতে পারছি না, আজকে তুই বাঁচি গেছিস, খারাপের ঘরে খারাপ। গোলামের ঘরে গোলাম কোন খারাপ? কিতা অইছে? তুমি? কিতা অইছে তুমার? ওই তো আবার কিতা, সবই আমার কপাল। আচ্ছা, কান্দিও না, কিতা অইছে ঘটনাটা আমারে খুলিয়া কও তো। ও তো, হীরা বুড়া। কিতা কইলে? হীরা বুড়ার অত বড় সাহস? তা সব তো তুমার কারণে, তুমার আমার বিয়ার মাত ফাঁকা অওয়ার পর তো তুমি গরমে তুলে নিরায় না। বিলকিস, তুমি বুঝার চেষ্টা করো, তুমার আব্বা যদি মারা যাইতা না, আইজ চাচা তাইলে ই ঘটনাটা ঘটে না। ওই, আমার তো টাটা পড়া কপাল, আব্বা আম্মা মারা গেছইন, বাড়ির মাঝে একলা থাকি, কুন কুত্তায় কুন সময় কামড় মারে ইয়া কওয়া যায় না। হুনো, কান্দিও না, যত তাড়াতাড়ি সম্ভব তুমারে আমার বউ বানাইয়া বাড়িত নেওয়ার চেষ্টা কররাম। হাছা কইরায় নি? ওই হাছা। সত্যি? হয়। জ্বলে। ও সালাম ভাই রে, ও সালাম ভাই, জ্বলে রে ভাই, ও সালাম ভাই, জ্বলে রে। আরে কি অইছে, কি অইছে? জ্বলে। দৌড়াস কিল্লাগি, ছেকা টেকা খাইছস নাকি? ছেকা মারাইস না রে, অখন মোর বলার সময় নাই, মুই পরে বলবো নে। জ্বলে, ভাই গো, জ্বলে। ও সালাম ভাই রে, আহ, আহ, আমি বলাইতাম পারতাম নায়। আর আপনি বলে, জ্বলে। আরে বাবা, কি অইছে আমারে? আরে শোন, শোন। আর কিছু একটু বুঝাই ক। জ্বলে। শালা, কোন জ্বলে আগাম রে, করছে? জ্বলে, জ্বলে। কোন আগাম করছে আল্লাহই জানে শালা। আমি আগেই কইছিলাম। আরে চাঁদনি, তুই? কেনে তে? আমি থাকতাম না তো আর কে থাকতা? কারে চাইরায়? না মানে, তোরে আমি কতবার কইলাম, এইভাবে টেকা তোলা বাদ দে, আমার কথা একটু ভাব। এই মিয়া, চাঁদনি এত কথা কইতে পছন্দ করে না। বালায় বালায় টাকা দে, যাই গিয়া। টাকা দে। তাড়াতাড়ি কর। নে। আর শুন, পরবর্তীতে এরকম করলে না, চেক করবি। জ্বলে রে, জ্বলে, জ্বলে, জ্বলে রে। জ্বলে রে, জ্বলে, জ্বলে, জ্বলে রে, জ্বলে। জ্বলে, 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 জ্বলে রে, জ্বলে। বিলকিস, জ্বলে। না, জ্বলে না। বিলকিস। ও সোনামাই। কই যাও? বও। এ? না বও। কই যাও? না বও। ও বিলকিস। ওই, আমার ভুল অই গেছে। আমারে মাফ করো, তুমি আমার আম্মা লাগো। তুমি আমার মাই লাগো। তুমি আমার বইন লাগো, আমারে মাফ করি দেও। ছি গো সোনা, তুমি ইতা কিতা মাতো? আও না, আমার কান্দাত আও। তুমি যদি হিরবার আমারে চেক, ও সোনামাই, হে বো জ্বলের, জ্বলের। দূরো, তুমি ইতা কিতা কও? আমি তুমারে বালা পাই। আচ্ছা। হাছা, আমি তুমারে বালা পাই। ইয়াকুব, জ্বলে, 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 জ্বলে। ওই ইয়াকুব রে, জ্বলে, জ্বলে রে, ওই। আপনে ও গাঁও কার খারাপ করলা আর কার বালা করলা, ইখান আমি দেখছি। মাইনষে কিতা কইতো, ইখান আমি দেখছি। হকলটিরে একখানো বান্ধি আমি মারমু, বুঝছইন নি? আপনে খালি আগে থাকবা আমার সব সময়। আমি আছি, আমি আছি। জি অয়, জি অয়। জ্বলে, জ্বলে গো। ও সোনামাই, ও আল্লাহ, জ্বলে, জ্বলে রে, জ্বলে, জ্বলে, জ্বলে রে, জ্বলে, জ্বলে। ওই, জ্বলে গো। ও সোনামাই, জ্বলে। ও মাই গো, ও মাই গো, ও মাই গো, বাচ্চা ভাঙি লাইছে রে। জ্বলে রে। ও মাই গো, তুলউক্কা ভাইসাব, তুলউক্কা। জ্বলে, জ্বলে রে। ও কুন মন্নুসর মন্নুস রে? ও মন্নুসর মন্নুস রে, আমার মাই গো, ও মাই গো। জ্বলে। ও ভাই। জ্বলে গো। ও মন্নুসর মন্নুস রে, আমার বাচ্চা ভাঙিছ। ও ভাই রে। ভাঙিছ। ও ভাই, আমার ভুল অই গেছে। আমারে মাফ করি দে। দে, দে, তোমার ভুল। উবা, উবা, উবা। কিতা মিস্টার মতলববাজ? কুনু আকাম কুকাম করিয়া আইছো না কিতা? ইলাখান পেরেশানি অইয়া দৌড়ায় কিতার লাগি? আপনে যে কিতা কইন, এ যে বালার এমরা, নিশ্চয় কুনু আকাম কিতা করিয়া আইছইন। আমি দুইটা গেছি দেই। ও ভাইসাব, ভাইসাব, আমার কুনু দোষ নাই রে বাবা, ভাইসাব, আমার সব দোষ আমার। আইজ আপনে দেখিয়া দেওয়া লাগবো। আমি অনো মাঠো, আপনার ইরায় যা করছে আরি। এই, উবা, থুড়া দম লো, ইলাখান তো দম বন্ধ অইয়া মরি যাইবে। মরি গেলে বালা আছে, আপনে অখান দেখিয়া দেউক্কা। উবা। ভাইসাব রে বা, ঠিকউ কইছইন। জ্বলের, ইয়াকুব মিয়া, থাক তো, ইতা কইবার দরকার নাই রে বা। দরকার নাই মারাজ কিতা? ইয়াকুব ভাই, বিষয় কিতা দি কও চাইন? ভাইসাব। দেখছইন নি ভাইসাব? অউ একটা কথায় তবইল পরে বার অইয়া আইছে। এই, অগুরে ধর। ভাইসাব, আমারে মাফ করউক্কা। আমি আর থাকতাম পারলাম না। ও, নয়। এই, এই, উবা, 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 উবা। ভাইসাব, ইরা নু ভাগি গেল। খালি ভাইসাব, খালি আপনে খালি আমরারে উবা করানিত লইছইন। এই বেকুব, ইলা কিতা দৌড়াইয়া তারে ধরতায় পারবায় নি? ভাইসাব, তে আমার বিচার পাইতাম নায়? ও মিয়া, বেশি বুজদারি করিও না, আমি আছি না নি, বিচার অমনেউ পাইবায়। ইয়াল্লা, না মানে ঠিক আছে, আপনেউ তো সৎ, আপনে কউক্কা, আপনে কউক্কা। ঠিক আছে ভাইসাব, আপনে আমারে সান্ত্বনা দেউক্কা। ঠিক আছে, আমি যেলা কই, অলা কাজ করবায়। सैया दिल में आना रे, आका फिरने जाना रे, छम छमा छम छम। ওই সামাল। ও সোনামা, ইগু কইতে আইলো? উবা, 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 উবা। এই, নড়বে না, নড়লে কিন্তু খবর আছে, নড়বে না, নড়বে না। ধর গো বইন। শোনো। এই, আমি তোর পেখরা খাঙ্গালি রে। তোরে আর কিতা দিতাম? বুঝোস না নি, আমি তোর ভালোবাসার খাঙ্গাল। ভালোবাসা ছাড়া আমি আর কিচ্ছু চাই নি। কো না, আমারে ভালা পাইবে নি? ভালোবাসা দিবে নি আমারে, কস না। ইতা কিতা কস রে চাঁদনি? বাবা রে বাবা, আইজ আসকুর স্যাররে দেখা যায় না। ওই, আমার নু দরকার পড়ছে ওটার লাগিয়া। আইজ যেলা না আসকুর স্যাররে পাওয়া লাগবো। জামালিয়ারে একটা শিক্ষা দিতে অইবো। সংসারে কেউ কেউর নাই, বুঝছো নি? খালি আমি, আমি, আমি আপনার লগে থাকমু সব সময়। এই কাকু ভাই। ইয়া আল্লাহ, ও সোনা মা, মানুষ নিও তো সুন্দর ওই। যা, এরকম বলে নি, পরে নজর লাগি যাইবো। মারিলিছি রে, মারিলিছি। ব্রেক মার। শয়তানে, শয়তানে লাগাল পাইলছে আমারে, শয়তানে। বুঝছি বে, আটো। টাকা দাও। টাকা। ভাই সাব, ওই লোক। আটো। দেখা অইবো। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। চাচা, আপনে অনো আর আপনারে আমি তুকাইতে তুকাইতে হয়রান। কেনে বেটা, কিতা অইছে? আর কিতা অইছে চাচা, আপনার হীরা। হ্যাঁ, ইখান আমি জানি তো। ও জামাল হীরা সারা গাঁওরে জ্বালাইয়া খাইবো। এই, তুই মুখ বন্ধ কর। আলেক, কিতা অইছে বেটা, কও চাই। অইতো কিতা, বিগলিসর বাড়িত যায় আর তাইরে লুকাই লুকাইয়া দেখে। ইখান আর কইতো নি ভাইসাব, ও জামাল হীরা কুপ্রস্তাব দেয় আর কি বিলকিসর বায় দিয়া। আচ্ছা, রাইত একবার আইস চাই, দেখমু নে কিতা করা যায়। জি, আচ্ছা, আসসালামু আলাইকুম। যাও। ওয়ালাইকুম আসসালাম। দেখিয়া দিমু নে, যাও। এই, উবাও, আমার কথা বুঝো, আমি কিতা কই আগে হুনো। তইলে মিশন অখন তনে শুরু। জি আচ্ছা। ভাইসাব, আমরা যে ফন্দি করছি, ও ফন্দিত জামাল হীরা অমনেউ পড়বো। সর্বনাশ, খবরটা জানাইতাম অইবো আমি। তে আমরা যাই গিয়া। অয়, যাও। তাইলে তুই আমার লগে আয়। তোমরা কিন্তু আমারে ফলো করবায়। তাইলে ফোনে ফোনে সব যোগাযোগ অইবো। তে আমরা গেলাম। আইও রে আলেক। চলেন। আপনে আইউক্কা বাজারেদি, চাও কিছু খাইয়া আইলাম। চলো। আউক্কা। হুন হীরা। স্যার, এসব স্যার, এই বয়সে এটা করন যাইতো না। যখন বিয়ের বয়স আছিল তখন বিয়ে করলে না। কে জানে রে বা সোনা, তুই যে কিতা কইরে আমি বুঝলাম না। বিলকিস মোর জানর জান, কইলজার আধাখান, মোর মনে ধরছে, মুই যাইমু। আচ্ছা, কি পাইছস বিলকিসের মধ্যে ক তো আমারে? আমি নিজেও কইতাম পারি না, কিতা পাইছি আমি নিজেও কইতাম পারি না। তাইরে এক নজর না দেখলে, এক নজর কথা না কইলে আমি বাঁচি না। এটা সম্পূর্ণ তোর মনের দোষ, মনের দোষ। এটা ভিতরে থাকি একবারে ফালাইয়া দে। বুঝছি, তুই রে বাবা আমার লগে দুশমনি কররে। তোর কথা আমি হুনতাম না, আমি যাইমু, আমি অখন বিলকিসরে দেখতাম অইবো। আমার কথা না হুনলে তুই যা খুশি তাই কর, আমি তোর এই মধ্যে নাই। আচ্ছা, থাকিস না। আর তুই আমার লগে চললে চল, না চললে নাই। আমি গেলাম। খাইল ছেক খাইছি, এলে মোর কিতা অইছে? অখন তো আর জ্বলের না, খাইল না জ্বলছে। জ্বলবো, জ্বলবো। একবার ছেক খাইছো না, এবার দেখবা আরো কিছু দিব। দেখ তো, দেখ তো, তুই চিনস নি মোরে? হ্যাঁ? কুনু বেটার ক্ষমতা আছে নি আমারে কিচ্ছু করতো? উফ, এলাকার মানুষ এটা নিয়া কথা কয়, কথা কয়, তোর নামে বদনাম করে বেটা। কেন রে বা? তুই তোর বইটা আমি জানাই গিয়া। যা, যা, যা। আমি এসবের মধ্যে নাই। কিতা কররা সালাম ভাই, এত চিন্তা করো কিতা নু ভাইয়া? চিন্তা করি কি, আমার বন্ধু আছে না, হীরা, হীরা, পাগল অইছে বিলকিসের লাগিয়া। দেখবায় না, হীরা বুড়া কুনদিন ফান্দো পড়বো। ফান্দো? কিছু শুনছস নাকি? দেখি আইছো না, তারা হকলে বইয়া সমালোচনা করে। তাই? অয়। তাহলে তো অনেক বড় সমস্যা হইতে পারে। সমস্যা তো অইবো। আর বইয়া থাকা যাইতো না, লয়ারে যাই ধরি, ওরে বুঝাইতে হবে। আচ্ছা, চলো। চল। দেখলায়নি? ঠাটা যে ফালাইলো কপালো। হ্যাঁ? ইস, কত শখ করি আইছলাম, এক জরা গপ করতাম। চুরার চুরা ইবায় আইলে কেনে এখন তুই? ইস, গপ তো করতাম পারতাম না। কিতা করতাম? না, চকুর দেখাখান ওগুলা দেখিলেই তো। নাইলে তো অইতো নায়। ও সোনা মাই। না রে বা সোনা। খাইলে না যে ছেঁক খাইছি, এবো জলের। যাইগি তো, খবরও বলা। কাটা উড্ডার কপাল। তুমি তো চিন্তা করো না, ইরা বুড়ার যে ব্যবস্থা করছি, এবার তার এমন শিক্ষা অইবো। বুদ্ধি তো মন্দ না, কিন্তু জামাল হীরা যে ফিসলা, লগ ছাড়বো নি? লগ ছাড়বো নি মানে, এমন কাম করিয়ার, হেও লগ ছাড়ার লাগি পাগল অই যিবো। ইটা কেমনে? কাটা উড্ডার কপাল, কাটা পড়ছে। হ্যাঁ, দেখলায়নি? এই হীরা, কি হইছে? তোরে খুঁজতাছি ভাই। কেনে, কেনে? আবার কেনে কও? এদিকে অবস্থা খারাপ। তোমারে ধরবার লাগিয়া, ছেঁচবার লাগিয়া সব যুক্তি করতেছে। এই যে খবর লই আইছে আমার কাছে। যুক্তি করছে? আর বেইমানি দেখা, তোর কথা ইটা আমি বিশ্বাস করি না রে, বাহার কি? আমি এখন হুনিয়া আইছি, গেলে ফাঁস ভাই। তুই তো আমারে বিশ্বাস করলে না, যখন পড়বে ফান্দে, তখন বুঝবে। দেখি রে বা, ফান্দো পড়ি আর বান্দো পড়ি, ইটা আমি পড়লে বুঝবো না। বিলকিস আমার, দিও, তোমরা কথা আমি শুনি না। এই হীরা! আরে ভাই, ফোন! তুই রে বাড়ি, তোমরা। তোর ফোন আমি কি না, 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 না। সোনা বন্ধু, টাকা দাও। বাও ফানোর ফিট ফালাই দি, মাত্র ফাইনটাক ঢুকাইছি। কিতা কইছো? করো না। টাকা দাও, টাকা। ইটা কিতা? আরে টাকা দাও তো, বেশি কথা কইও না। কিওর টেকা? চাঁদনি বেশি কথা কইতে পছন্দ করে না। টেকা নিতায় কি? দেখরায় নি, আমারে বিপদো ফালাই দিলা। তুমাও, কিবা চাইও না। ধরো। আল্লাহ, টাকা পয়সা তোমারে যা করলো। ও মাই, কত সুন্দর পরি। কই গেল বে? এই রে, টাটা ওটার কপাল রে। ও দেখি ও নাই। এত সুন্দর পরি গো। একবার মুখখান তো দেখতাম পারলাম না। হীরা ভাই। কে? কেরে তুকাইরায় নি? আর কইস না রে ভাই। কোনো দেখলাম যে সুন্দর এগু পরি। তাই মুখখান দেখতাম পারলাম না, পিছ গেলা গেছি। পরিরে পছন্দ অইছে নি? পছন্দ কস কিতা বে? হ্যাঁ? তুই রাজি থাকলে আমি বিয়া করি নিমু। পারলে মারতাম রে। ওই! কই যাও সোনার চান? তোমারে আমার কত ভালা লাগে, আমি কত পছন্দ করি তোমারে। তুমি আমার বায় চাও না কেনে? ভালা পাও না নি আমারে? ও। ভালা পাও না? ও বইন। চলো আমরা বিয়া করি লাই। ও বইন, বইন গো। আজকেই বিয়া। তুকু, ও ভাই, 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 আমার ভুল অইছে। দূর হ সোনা, তুমি তো কিতা কও? অউ নু কইলায় আমারে বিয়া করতায়, অখন না করো কেনে? অখন কই যাইতায়? ও বইন গো, আমার ভুল অই গেছে, আমারে মাফ করি দেও। আমি তো দুইটা পাও ধরলাম রে বইন, আমারে মাফ করি দে। আল্লাহ ভাই, আমারে মাফ করি দেও বইন রে গো। কিতা কইলে তো কামাইবো নায়। ও বইন, ও বইন, বইন কিতা গো। কইলে কামাইবো? এ রে, আমি কই দেও। আজকে ছাড়াছাড়ি না, আমি কই দেও। সোনা। আমি কই দেও। ও সোনা, আমি গো। এই, দাঁড়া। আল্লাহ, তুমি আমারে বাঁচাও। ও ভাই। আল্লাহ রে, আল্লাহ, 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 আল্লাহ। এখন কিতা করতে? করতে আবার কিতা? ফোন লাগাইয়া আমারে দে। আচ্ছা, বাবা। ভাই সাহেব, মনে হয় আপনার ফোন আইছে না কিতা? হ্যালো, ও ইয়াকুব, কও। ঠিক আছে, রাখো, আইরাম। ধরো, তোমার ফোন নাও, অইছে। আচ্ছা, তে যাও ইয়াকুব ভাই, আমি বিলকিসরে লইয়া আইরাম। আচ্ছা, আইও তাড়াতাড়ি। আচ্ছা, তে যাও। ওই সোনা ভাই, ও ভাই, ভাই, ভাই। কিতা ভাই, কিতা বিষয়? না, কুনু বিষয় নাই, কুনু বিষয় নাই। তুমি ঠিক আছো? তোমারে দেখতে আইলাম। খুব খুশি অইলাম। আমিও খুশি অইলাম। সর্বনাশ। হীরা, বাসস রে বাঘ। বাঘ। হীরা ভাই, বাও, হীরা ভাই। ও সোনা ভাই। হীরা ভাই, ওই, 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 ওই। আল্লাহ, আল্লাহ, তুমি বাঁচাও। আল্লাহ, তুমি হেফাজত মালিক। আল্লাহ, আমি কি ভুল করছি আল্লাহ। আল্লাহ, আমি বাঁচিয়া থাকলে আর ইজাত ভুল করতাম নায়। আর কুনু ফুরিন্তর পিছে দৌড়িতাম নায় রে আল্লাহ। আর কুনু ফুরিন্তর লগে লাগতাম নায়। আর কুনু ফুরিন্তরে বিয়া করার কথা কইতাম নায় আল্লাহ। সোনার চান পিতলা গুগু, কই যাইবায় আমার হাত থাকি ফালাইয়া? ধরো, তোমারে পড়াও লাগবো। আল্লাহ, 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 যারগি, যারগি। আল্লাহ, গেছে গি রে বা। ও আল্লাহ। এখন কই যাইতায় সোনার চান পিতলা গুগু? এই, চাইলে কিতা, ওগুরে ধর। ও আল্লাহ, আমারে বাঁচাও। ধর, ধর। ও আল্লাহ, আল্লাহ রে বা। আল্লাহ, কিতা লাগি এই ভুলটা করলাম রে বা আল্লাহ। মনে হয় যে বিলকিসরে ছুইতাম, আর আমার এই দশা অইতো। আল্লাহ, এবার মনে হয় আর আমার রক্ষা নাই, এবার মনে হয় আর রাস্তা নাই। কিতা লাগি যে এই ভুল করলাম রে বা আল্লাহ। লুচ্চামি আরো করো, তো এমনে রক্ষা পাইলিবায়। ভাই ইয়াকুব নি রে? হ্যাঁ, না, চিন্তায় নাই। ভাই ইয়াকুব, তুই ঠিকউ কইছস রে ভাই, আমার ভুল অই গেছে, আমারে মাফ করি দে। ই কথা কিতা আগে মনো আছিল না নি? আর মনো কররায় নি বিনা শাস্তি মাফ পাইলিবায়? অয়, অয় রে ভাই, তুই ঠিকউ কইছস, আমার একটা শাস্তির দরকার আছে, নাইলে আমার লাখান যেরা চরিত্র মানুষ আছে, তারা ঠিক অইতো নায়। আমার একটা শাস্তির দরকার আছে। যাই হোক, শেষ পর্যন্ত যে বুঝতে পারছো, ওটাউ বালা। অয়, অয় রে ভাই, অয়, তুই হাছা কথা, হাছা কথা। এই বা, এই বা, এই বা, এই বা। ওই, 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 ওই। আল্লাহ, কোন বিপদো পড়লাম রে। ও আল্লাহ, ইতা কোন বন্দি করলা রে আমার লাগি? কোন বন্দি করলা রে? ও আল্লাহ, আল্লাহ। ও ভাই। ও ভাই, ও ভাই, ও ভাই। কিতা রে ইরা? বাগতে পারলে না নি? জানোস না নি, চুরর 10 দিন আর গিরস্তর একদিন। বুঝবো কিলা? ফোনে ফন্দি করিয়া ফাঁদ ফাতাইছি, অখন বুঝছো নি? হুন, তোর জ্বালায় আমরা সবে আজকর চাচার কথা মতো কাম করছি, বুঝছত নি? আমি আসলে তোরে বিয়া করার লাগি দৌড়াইছি না, আমি তোরে উচিত শিক্ষা দেওয়ার লাগি দৌড়াইছি। তুই যে মানুষের সাথে এইরকম ব্যবহার কররে, এটা আমি অনেক দিন আগে থাকি জানতাম। এটা তো শুধু একটা ফাঁদ আছিল। এখন বুঝরে নি নিজর বেলা কিলা লাগে, মানুষরে যে জ্বালাস। ইয়াকুব ভাই, তুমি কারে বুঝাইরায়? ওগু বুঝরার মানুষ নি? চাচা, এগুরে এমন শিক্ষা দেও, জীবনর লাগি যে কুনু মেয়ের পিছনে না দৌড়ে। বিলকিস তো হাছা কথাই কইছে, তারে এমন একটা শাস্তি দেইন যাতে আর কুনুদিন এই ধরনর কাজ করতো না পারে। চাচা, হীরার লুচ্চামির কঠিন একটা বিচার চাই। ওই বিচার চাই, যাতে তার শাস্তি দেখিয়া আর কুনু লুচ্চাইন্তে ফুরিন্তর পিছে পিছে না ঘুরইন। ভাইসাব, খালি অর্ডার দেউক্কা, চুরারে দুইটা দি দেই আমি। এই, মুখো লাগাম দে। আইন আতো তুলা দণ্ডনীয় অপরাধ, আমরা তারে পুলিশো তুলিয়া দিমু। তুমরা ঠিকউ কইছো, আমি যে অন্যায় করছি, ই অন্যায়র লাগি আমারে পুলিশো দেওয়া দরকার। খালি বিলকিস নায়, আমি ই এলাকার বউত ফুরিন্তর লগে লাগালাগি করছি। আমারে দুটা পুলিশো দিলাও, আমার একটা কঠিন শাস্তি অউক, যাতে দেখিয়া আমার লাখান লুচ্চা অকলে আর কুনু ফুরিন্তর পিছে পিছে দৌড়ইন না, আর লাগইন না। ইগুর কান্দায় তুমি তাইন কেউর মন নরম করিও না। হে তো কান্দেরও খালি সকলর মন নরম করার লাগি। হে বাগি যাওয়ার ধান্দাত আছে। চাঁদনিয়ে হাছাউ কইছে, ইগু একটা ধুকাবাজ, বাটপার, ধান্দাবাজ। এই, তোমরা ধরো, তারে থানাত নিয়া দিলে। আইজ আমার আশা পূরণ অই যাইবো। বাহ, বাহ, এই দৃশ্যটা দেখার লাগি আমি অপেক্ষা করছিলাম। হীরা, তোরে আমি বহুত বুঝাইছি, তুই বিলকিসের পিছনে লাগিস না। বিলকিসের পিছনে লোক আছে, গ্রামের মাতব্বর সহ সব যুব সমাজ। আজকে খাইছস নি ধরা? ওরে ভাই সালাম, আসলে আমি ভুল করছি। আপনারারে কইরাম, দেখছইন নি, ফুরিন্তর পিছে পিছে ঘুরলে, লাগালাগি করলে কিতা শাস্তি অয়। বলা অইবো আপনারা, সময় যাতে ভালা অই যাইতো না। বুঝাইছে নি জাগাত?